말씀하시는 분들 보면 어떤 분들은요 꼭 이상하게 제가요 이렇게 서두를 기침으로 시작하시는 분들이 계세요. 기침을 함으로써 뭐가 좋은 건가요? 아, 기침은 정말 다양하거든요. 말하려고 하는데 기침이 난다. 그거는 결국 기관지를 자극한다는 거거든요. 뭐 후두염이 있든 뭐든 자극한다는 건데 처음 설명드렸던 비염이나 혹은 부비동염이 있는 분들은 이렇게 코로 넘어가요, 분비물이. 넘어가게 되면은 여기를 자극합니다. 그러면서 이렇게 하고 시작하시는 분들이 많죠. 왜냐면 그래야 걸려있으니까. 편안해. 네, 그래야 편안하거든요. 그래, 편하죠. 그렇게 말을 할 때 가래가 걸려있으니까 얼마나 불편하겠어요. 근데 이제 말을 하려고 그러면 이 성대가 열려야 되고 그런데 그때 그 분비물들이 우리 목을 자극하니까 그것 때문에 기침이 나오면서 시작하시는 분들 진짜 많죠. 근데 그런 분들은 혹시 비염이 있는지 축농증 같은 게 있는지 영성 식도염이 있는지도 한번 생각을 해보셔야 돼요. 위산이 역류하면서 그 부분이 자극되는 분도 있고 또 하나는 굉장히 과민하신 분이 있어요. 후두 과민성 증후군이라고 해가지고 이 부분이 굉장히 민감해서 차가운 바람만 들어와도 이렇게 기침하시는 분이 있어요. 그래서 이런 과민성이 높아지신 분들도 원인이 될 수 있기 때문에 너무 다양하죠.